부스마다 3D 프린터가 있어. 나 신고 할 수가 없어. 부스마다. 그러면 여기서 만들어서 이쪽에서 바로 사용하는 거네? 대단하다. 보다시피 이건 지금 망치 만드나? 망치 같죠? 이쪽은 뭐야? 저쪽 그 로봇인가? 저쪽은 에펠탑. 정말 어디 갔냐? 정말 나 어디 갔어? 가가지고 위에 이름이랑 학교랑 친구도 잘 만들었네. 야, 펜만 어디 갔냐고? 이거야. 맞아. 이거야.